رب هب لي من الصالحين. জকরিয়া আলাইহিস সালাম আল্লাহর কাছে দোয়া গইজ্জে, هنالك دعا زكريا ربه قال رب هب لي من لدنك ذرية طيبة إنك سميع الدعاء. জকরিয়া আলাইহিস সালাম আল্লাহত্তুন নেককার ফোয়া চাইয়ে। চাইয়ে দে আল্লাহত্তুন আবার নেককার। ইব্রাহিম আলাইহিস সালাম আল্লাহত্তুন চাইয়ে। জকরিয়া আলাইহিস সালাম আন সিজনে চাইয়ে। 120 বছর বয়স, বউর বয়স 99, আন সিজনে চাইয়ে, আল্লাহ দিয়ে। আল্লাহত্তুন চাইলে পায়। ইয়া আঁরা ফোয়া চাইতে সেন্টারত যাইয়েরে। মানুষর দরকার, শেখ খলিলর চশমা, বিভিন্ন জাগার মধ্যে লেংটা ফরি যাইয়েরে ফোয়া। না, আল্লাহ দারোয়ান ইবাদুর রহমান, আল্লাহর গোলাম, আল্লাহর বান্দাগানর পরিচয় দিয়ে দে রে, একখান পরিচয় দিয়ে দে। الذين يقولون ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. যারা আল্লাহর কাছে নেককার ফোয়া খোঁজে, আল্লাহ আঁরে, আঁর জুররিয়াত, আঁর আজওয়াজ, বিবি এবং ফোয়া, নাতি ফুতির মাধ্যমে নেককার সন্তান দান গরো, উনরে আল্লাহওয়ালা মুত্তাকি অলর নেতা বানাই দিও, ইমাম বানাই দিও। নেতৃত্ব অন্য বিষয়ে পাওয়া যায় নেই, কিন্তু দ্বীনর ব্যাপারে আল্লাহ আঁরে জমানার আমার মুহাদ্দিসে আজম বানাই দিও, তাহাজ্জুদ ফরিন্নার ইমাম বানাই দিও, এশরাক ফরিন্নার ইমাম বানাই দিও, আওয়াবিন ফরিন্না অলর ইমাম বানাই দিও, আল্লাহ আঁরে তেলাওয়াত গরিন্না অলর ইমাম বানাই দিও, আল্লাহ আঁরে এরে হন্না দান খয়রাত গরিন্না অলর ইমাম বানাই দিও। ইন চাইতে হক করে। ইবা আল্লাহর বান্দা অলর এক দল। মোহতারাম হাজিরিন, চাইরজন হাটহাজারী মাদ্রাসার বানি। এর ভিতরে যিবা বড় মৌলানা সাব, বড় মৌলভী সাব, যিবা হযরত মাওলানা হাবিবুল্লাহ সাব রহমতুল্লাহি আলাইহি রহমাতান ওয়াসিআ, হাবিবুল্লাহ কুরেশি, ইতান ফুতর ঘরর নাতি। হাটহাজারীর মতন চাউল, তাই তশরিফ আইন্যে, ময়ূরত অইতে আই বই দিব। মাটির মতো মানুষ, অন্যান্য মানুষ অইলে এখানে গরমে আঁরা তাইয়ের জন্য ফাইতাম না। একখান দি ঘুরি রই গ্রুপ না, যে যার আল্লাহ হতা হয়। এত বড় বড় মুরব্বি হাস্তি, উনরে আল্লাহ যে কুয়ত দান গইজ্জে, আধ্যাত্মিক শক্তি দিয়ে, ইন যদি দুনিয়াবি পদ পদবি অইতো, হদুন দারোয়ান লাইতো, হদুন দেহরক্ষী থাইতো, হদুন অতন্দ্র প্রহরী, ইতানার আশপাশে guard of honour, Republican guards, হত কিছু থাইতো। না, উন যেহেতু ওয়ারিসিনে আম্বিয়া আলাইহিমুস সালাতু ওয়াসসালাম, ইন্নাল উলামা ওয়ারাসাতুল আম্বিয়া, ওলামায়ে কেরাম নবী অলর উত্তরাধিকারী, ওয়ারিস। ইতারা একদম ছোড়ত্তুন ছোড়, উগ্গা গুরা ফোয়া দেইলে, কিন্তু বেগ্গিন হাদিস অই গিয়ে, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবারে কিভাবে স্নেহ গইজ্জে, কিভাবে মায়া মমতা গইজ্জে, কিভাবে আদর গইজ্জে, ইন বেগ্গিন হাদিস অই গিয়ে। মানুষর লগে কি আচার ব্যবহার গইজ্জে। রসুলে পাকর দরবারত উগ্গা মানুষ আইস্যে ভিক্ষা চাইবল্লাই। আঁর সিরাতুন নবীর কিছু বয়ান গইত্তে হইয়ে, বয়ান গরিবার সময় ন পাই। এনে কিছু সেদের বেদের হতা হই সময় কাটাই দি। কারণ এরা আগেও পরেও বেগ্গুন বড় বড় হাস্তি। আঁরা অইলাম দে ছইতলার ওয়াইজ, এরা কিল্লাই আঁরে ডাইক্কে আঁই হইলে। আঁরা এই সমস্ত বড় বড় মাহফিলর মধ্যে ওয়াজ গরি দে এরকম কোনো যোগ্যতা আঁরার ভিতরে নাই। আঁরা ওয়াজ শুনিবল্লাই অদ্দ যোগ্যতা ন রাখি, এই সমস্ত বড় বড় বুজুর্গ অলর মজলিসত অনর যোগ্যতা করতে। তবে একখান জিনিস, হযরত পটিয়ার হাজী সাহেব হুজুর রহমতুল্লাহ আলাইহি জুতা সিধা গইজ্জি, হুজুরর তাল্লুক গইজ্জি জামাত 57 বছর, বায়াতর দরখাস্ত গইজ্জি, কবুল ন গরে। পরবর্তী ইস্তেখারা গরাত দিয়ে 10-15 দিন। হযরত বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি হাশর রুমত 2 বছর থাইবার সুযোগ অইয়ে, কদিমি সাহেব হুজুরর ডাইরেক্ট রুমত থাইবার সুযোগ অইয়ে। হেফজহানা অইতে 16-17 বছর দিন ফটিয়া আল্লাহ হাডাইবার তৌফিক দিয়ে। হন্না ন ফরি খালি হুজুর তারার দুয়ারত ঘুরি ঘুরি থাইতাম। দিলর ভিতরে এক্কান জজবা আছিল, বুজুর্গ অলর, ইতারারে এক্কা চাইতে আইতাম। আইসা হুজুর অজু বানাইতো তো চাইতে আইতাম, ইবারে এক্কা চাইলে সুন্দর লাইতো দে না। হনো সময় সুযোগ অইয়ে এক বদনা এক লোটা অজুর ফানি আনি দিই। যাইবার সময় মধ্যে মসজিদর দুয়ারত যাই ফট গরি জুতাইন হারি লই রুমাল বেড়াই ফেলাইতাম, আতিক্কা আরেকজনে লইয়েরে ঠেঙত দিয়ে দিবো বুলি। তো রুমাল বেড়াইয়েরে ফোসাল লইতাম। ইক্কা ইক্কা সালাম ফিরাই, হনো মতো সুন্নতিন দোয়া দি গরি গরি আবার ফোসাল লই, আতিক্কা আরেকজনে লইবো। হুজুর যেত্তে সুন্নত নফল বেগ্গিন ফরি যাইতো, এত্তু রুমালত্তু খুলি জুতাইন দিতাম। তার ইক্কা চাইতে আইতো, আত বুলাই দিতো, দোয়া গইত্তো। বাড়ি হডে ফোসাল লইতো। আঁর আগে আঁর বড় ভাই আরো দুইজন ফইজ্জে। ইতারা 3 বছর হাডাইয়ে, ইতারারে ন চিনে হুজুর। পরে হদ্দে তোঁয়ার আব্বা হডে, বাপ হডে, ফলানা হডে, তোঁয়ার আব্বা আইলে আঁর লগে হাগড়াই। এরপর অইতে আঁরার এক্কান খানদানি তাআল্লুক। আঁর বিয়া হুজুরে ফরাইয়ে, আঁর দুয়ো ফোয়ার নাম হুজুরে রাখি গিয়ে, আর উগ্গোর নাম রাখি গিয়ে আঁত্তে নয়, মাইয়া দুয়া, উগ্গোর নাম উম্মে হাবিবা রাইক্কে, হদ্দে দে আছে, আর উগ্গো অইলে দে আছে উম্মে সালামা রাইক্কে। এহন এক, দুই, তিন, চাইর, ফাঁচ, ছয় ফইজ্জন্ত বাইচ্চা অইয়ে। আর মাইয়াফোয়ান, আঁর মা একদিন দোয়া গরের, হদ্দে আল্লাহ, আঁর ফোয়ার আর উগ্গো মাইয়া। অনর বাদে নাম হত ডইল্লা রাইক্কে। ফরে আঁই হইদে নাম তো আইসা হুজুরে রাখি গিয়ে উম্মে সালমা। ইয়ার ফরে বেগ্গুন একমত অই গিয়ে। আঁর বিয়া ফরাইবল্লা হুজুর সাতকাইন্না গিয়ে, বুখারী সাহেব হুজুর আঁর ওজন, আঁর উস্তাদ। আঁই রামু, হযরত আইসা হুজুর রহমতুল্লাহ আলাইহি মসজিদত উডি এলান গরি দিয়ে, ও দে আছে আব্দুল হক আইন ন ফারে, আঁই বেগ্গুনরে এবার বিয়ার দাওয়াত দির, অনরা বেগ্গুন যাইবা, দে আছে। সমস্ত উস্তাদ বেগ্গুন এক্কান বিয়াত গেইলি, গেইল না আঁর বিয়া, ফটিয়া মাদ্রাসা। যুন হনোদিন হনিক্কা ন যা, জোক চৌধুরী তারা হনোদিন বিয়াত ন যা, আঁর বিয়াত গিয়ে। কারি ইলিয়াস সাহেব রহমতুল্লাহ আলাইহি, মুফতি আব্দুর রহমান সাহেব হুজুর রহমতুল্লাহ আলাইহি, উন বেগ্গুন আঁর বিয়ার মধ্যে আঁর এক দর্শরি গিবর লাগি। রাজঘাট মাদ্রাসার সভা আছিল, গোটা সভা এডে আইগি। উস্তাদ অলর যে আঁর ফক্কত্তুন হুজুরে দাওয়াত দি ফেলাইয়ে, উস্তাদ অল গিয়ে। কেন আদর মহব্বত অইলে, অ্যাটাচ বাথরুম ন আছিল। রাতিয়া সব মানুষ ঘুম গিয়ে, দেক্কি ফটিয়ার আইসা হুজুর রহমতুল্লাহ আলাইহি দুই তলাত, তিন তলাত, ছাদর উপর উডি মাদ্রাসা আগাগোড়া ঘুরদি, উন্দি ফইরর ফারাইতে বিক্কো ঘুরি, উগ্গো ল্যাম্প হারিকেন থাইতো। আর উগ্গো বদনা, নিজর বদনা নিজে লইয়েরে বাথরুমত যাইতো। তা আঁই ফিছা লইতাম। এত্তুন আইয়েরে নামাজ ফইজ্জি, তারপর কোরআন তেলাওয়াত গইজ্জি, 12টা বাজক, 1টা বাজক, এরপরে যেতন শুইবে শুয়োক, 2:30 3টা বাজে আবার উডি গিয়ে জিকির গইজ্জে হেডঘরে। আসমান আর জমিন থরথরাইয়েরে হাঁফের ইতারার জিকিরর আওয়াজ। এবং হত বড় আল্লাহর ওলি, হত বড় কুতুব, হযরত বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি, ফটিয়া মাদ্রাসার মসজিদ যেত্তে বাঁধি ফেলার, অন্যান্য মানুষ অল আপত্তি গরের, হদ্দে আইসার মাথাত কি গইল্লে হন, ও ফটিয়া মাদ্রাসার এক্কান দোতলা মসজিদ কেনে বাঁধি ফেলার? বাঁধি ফেলার। হযরত বোয়ালি সাহেব হুজুর হদ্দে আঁর মনে মনে ইয়ান আইস্যে, মসজিদ তো হনো অসুবিধা ন, ফাড়িও ন যাগই, ভাঁইও ন যাগই, ইয়ান আবার বাঁধি কা ফেলার? হদ্দে একদিন আঁই দেখিদ্দে, ফোঁয়াইত্তে উজু বানাইবল্লা উইট্টে হুজুর, বারে এক্কান ছয় ফেট থাইতো ফিরে। এডে উজু বানাইবল্লা বইস্যে, মিসওয়াক লই মিসওয়াক গরের। এঁ সমত দেখেদ্দে রাতি 3টার সমত ফইলা মসজিদত্তুন বাইরি সরকারে দো আলম তাজদারে মদিনা হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এরপরে বাইরে গিয়ে কুতবে জামান হযরত মুফতি আজিজুল হক কুদ্দিসা সিররুহু। এরপরে বাইরে গিয়ে হযরত হাজী ইউনুস সাহেব রহমতুল্লাহ আলাইহি। স্বপ্ন ন, চেতনত দেখে। বিয়ানে ফজরর নামাজ পড়ি আইসা হুজুর রহমতুল্লাহ আলাইহি মসজিদত্তুন রুমত গিয়ে, বোয়ালি সাহেব হুজুর দুঁরি দিয়ে হুজুর ঠেং চাইদ্দে যে বেড়াই। হুজুর, আঁই যা বুইজ্জি ভুল বুইজ্জি, অনে যিন বুইজ্জন ঠিক বুইজ্জন। হুজুর, আঁই যা বুইজ্জি, হান চাইদ্দে দিয়ে, আঁই যা বুইজ্জি ভুল বুইজ্জি, অনে বুইজ্জন ঠিক বুইজ্জন, হুজুর, আঁরে মাফ গরি দেন। আইসা হুজুর হদ্দে কি লাই গেল। কেন ইয়ে কি আঁরে হন? হদ্দে, না হুজুর, আগে আঁরে মাফ গরি দন, না আঁরে মাফ গরি দন, আঁই ভুল বুইজ্জি, অনে ঠিক বুইজ্জন। কি? হদ্দে এন এন হতা, মানুষ বেগ্গুনে যেন আপত্তি গইজ্জে, আঁইও মনে মনে আপত্তি গইজ্জি, ফটিয়া মাদ্রাসা সম্মান, মসজিদ সম্মান। এহন আঁত্তু বুঝত আইস্যে দে, অনে এক্কান হামও আল্লাহর মশওয়ারা ছাড়া ন গরন, এক্কান হামও হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ইশারা ছাড়া ন গরন, এক্কান হামও কুতবে জামান হযরত মুফতি আজিজুল হক ইশারা ছাড়া ন গরন। আউলিয়া را هست قدرت از اله، پیر جسته باز گرداند زله. হতা মানন না। তাহলে মানন না। তাইরও হনো কিছু ন হয়। 91 ঘূর্ণিঝড়র পরে 100-র উঅরে মসজিদ নির্মাণ গইজ্জে। এদিন অন্তত 10খান মসজিদর ভিত্তি রাইক্কে, ধাপুয়া মাদ্রাসার মসজিদ, চিরিঙ্গার মসজিদ, আঁরার রামুর কেন্দ্রীয় জামে মসজিদ, কন্যাপুরের সমস্ত মসজিদর ভিত্তি রাখি, আইতে আইতে রাখিয়া, আঁরা একেবারে যে আরবিনগরর ঢালার যে উলুমে দ্বীনিয়া মাদ্রাসা আশা করে নিয়ে এদ্দুর পর্যন্ত আইয়ার উগ্গা কলা পিটাই, হাতি ইবা বউত মানুষ মারি ফেলাই দিয়ে আক্রমণ। বাঁশখালীর উগ্গা বুড়া ড্রাইভার আছিল, অনরা বুড়া বুড়ি অলে দেইক্কো নি। দূরর এক্কান একজনে গাড়ি দিয়ে, সর্বসিদ্ধি ওয়ালা গাড়ি। আস্তে আস্তে পারে। কিন্তু যখন ড্রাইভারি ভ্যান চালাচ্ছে, মানুষ কয়েকজন মিলে একটা করে উগ্গা গাছ ফেললে দুজন ঠেলা দিতে আর হুজুরর বাদ আর লামাই দিয়ে হলে ঠেলো, ঠেলো, ঠেলো। আসলে হলে ঠেলা পরে তো নয়, একটু বেশি সামনে করে দিয়ে পারলাম। হুজুর, দোয়া খাই। হুজুর, মোরও করতে দেখা যায়। অথবা এটা তোমার নানার বাড়ি আছে। হদ্দে হুজুর, এ মো ন, হদ্দে কি মো, হদ্দে মুরাইল্লা মো, হদ্দে মুরাদ নাই যে তোমার নানার বাড়ি আছে না? ইবা রাস্তা পর্যন্ত দিয়ান হয় ইয়ান। হদ্দে হুজুর, এ মো ন, কি মো, হদ্দে সেটিংগে মো, হদ্দে আঁরার মো অলত্ত ফেন দিয়ান, তোমার মো তো সেটিং আছে না। হদ্দে হুজুর চন না, হদ্দে কি চাইতে? হদ্দে ওই নাম ন লর। এটা হদ্দে নাম ন লর আপনি। হদ্দে চন না। হদ্দে ব্যস্ত ন হইতে, দরুদ করে, ইস্তেগফার করো, তসবিহ করো, তাহলে আল্লাহ নাম। হদ্দে আজান করে দে। হুজুর কে হন দে? এদ্দুরর মধ্যে ইবা আঁর সরাতা দি আঁরারে মুসরি মেলা মাইল্লে আঁরা এড়ে গই গই হনো বলতে এড়ে মুলার টাঙ্কির মধ্যে ঘুরি ঘুরি তাই যে ইয়ে অইলে উগ্গা আসারি আসারি সরাতা দি এড়ে হবে তার শেকটা বানাই ফেলে দিয়ে। অথবা কথা না বলে খুলি দিও, অথবা আঁই খুলি দিতাম না, হয়তো আরো দেখাই দিও। খুললে মন তো রাত দিনে তাই আঁকি স্টাইলে দুই বই, তার বাদে সরাতা দি, ওর ইশারা করি সালাম দিয়ে, দিয়ে, সুবহানাল্লাহ। হযরত হাজী সাহেব হুজুর রহমতুল্লাহি আলাইহি নিজর হাত্তান বাইর গরি হাতির গার উঅরে রাখি। আরে আল্লাহর মখলুকাত, কষ্ট হাদ্দিন মানে, আল্লাহ ইবনে আল্লাহ তাআলা পাহাড় রাখি, পর্বত রাখি, কত জাগা রাখি, এডে আইয়েরে ডিস্টার্ব গরর, মানুষ ভয় দিন অনে, ডর দিন অনে, যাগই, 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 চিহ্ন শব্দ করি, এরপর আঁই ফোন করি, আবার আঁকির স্টাইলে সালাম করি, এরপরে গিয়ে করি, উলুমে দ্বীনিয়া মাদ্রাসার প্রতি বছর আঁই শেষ বয়ান করি, আঁর ঠাকুরর অনুরোধ মতে, বুখারী সাহেব হুজুর ইতারা জানে, আঁইও জানি, কিন্তু এখানে ওসিয়ত লিখে তো হজরত প্রতি বছর, তুমি আখেরি মোনাজাত করি দাও। আর ইয়ান আঁই পালন করি। তারা তো হুজার করি, ও ভাই, বছর আঁতি এসছে না। 91 ঘূর্ণিঝড় পরে, এই যে আল্লাহু আকবার, আজ পর্যন্ত ওই জাগার মধ্যে আর কি জানো, আর কোনো হাতি আইয়েরে মানুষ ন মারে, সুবহানাল্লাহ। لو أقسم على الله لأبره. কসম গরি যদি হঅ দে, ইয়ান আল্লাহ ইয়ানরে ইয়ান দিলে ইয়ানর উঅরে রাখে, আল্লাহত্তুন বলে লজ্জা লাগে, আল্লাহত্তুন শরম লাগে। আঁর দোস্ত এক্কান কথা হইয়ে, কসম গরি, কসম গরি। যদি ইয়ান ন, আঁর দোস্ত শরম পাই। আল্লাহ ইয়ান গরি দে। যদি হয় সন গরি হালিয়া বৃষ্টি, আল্লাহ বৃষ্টি দিবো, নইলে সব সেই আল্লাহর অলি অল, তনল্লো যারা বাইজ্জে, সিনা ইন বেশি পবিত্র। ইয়ান আরেক সিনাল্লো বাইজ্জে, ইয়ান আরেক সিনাল্লো বাইজ্জে, সিনা ইয়ান যাইতে যাইতে হযরত হাসান বসরি রহমতুল্লাহ আলাইহির সিনাল্লো বাইজ্জে। এন্দি যাইয়েরে হনো সিনা আশরাফ আলী থানভী রহমতুল্লাহ আলাইহিল্লো, হনো সিনা হযরত হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহিল্লো, হনো সিনা হযরত মিয়া আব্দুল হোসেন সাহেব রহমতুল্লাহি আলাইহিল্লো, এবার হনো সিনা যাইতে যাইতে হযরত আব্দুল কুদ্দুস গঙ্গুহি রহমতুল্লাহ আলাইহিল্লো, সিনা ইন যাইয়েরে হযরত রশিদ আহমদ গঙ্গুহি কাসেম নানুতুবি রহমতুল্লাহ আলাইহিল্লো, সিনা ইন যাইয়েরে হযরত শেষ পর্যন্ত বেগ্গুনর সৈয়দুত তাইফা হযরত হাজী এমদাদুল্লাহ মুহাজির মক্কি রহমতুল্লাহ আলাইহিল্লো, একটু মিয়াজি নূর মোহাম্মদ জাঞ্জানবী রহমতুল্লাহ আলাইহি, হযরত হাসান বসরি রহমতুল্লাহ আলাইহির সিনাল্লো বাইজ্জে, ইয়ান হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর সিনাল্লো বাইজ্জে, ইয়ান যাইয়েরে হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সিনাল্লো বাইজ্জে। ربط دادی سینه را با سینه، ربط دادی سینه را با سینه، ربط چون آیینه با آیینه. ای لقای تو جواب هر سؤال، مشکل از تو حل شود بقیل و قال. قال را بگذار مرد حال شو، پیش مرد کامل پامال شو. কত মানুষ নয়, পণ্ডিত বহুত আছে। পণ্ডিত বললে মুসলমান তো অওয়া ন ফরে, এলম ন। পণ্ডিতের কোনো দাম নাই। আল্লাহর গোলাম বলতে আল্লাহর ওয়ালার সিনাল্লো, সিনাল্লো এক্কান বাজে বানাইছো। এক্কান পরিষ্কার আনার লয় আর এক্কান আনা যদি লাগাই দিও, লাগাইতে লাগাইতে এক পাশ আনা যদি ইয়ান দি তোমার বেশি পর্যন্ত লাগো, পরিষ্কার আয়না অইলে এফুলদি চাইলে এফুলে পরিষ্কার দেখা যাইবো না যাইবো? ইয়ো আল্লাহওয়ালার সিনাল্লো যেঁত্তে বাজাইবা, সিনা ইয়ান যেঁত্তে পরিষ্কার পরিচ্ছন্ন অইবো। এই সিনা যাইতে যাইতে মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সিনাল্লো বাজিবো। ইয়ান তাইরে মদিনায়ে মুনাওয়ারা চাইতে অইবো, সুবহানাল্লাহ। ربط چون آیینه با آیینه. ای لقای تو جواب هر سؤال، مشکل از تو حل شود بقیل و قال. এমন আল্লাহর ওলি অকলর সামনে বইলে কোনো সমস্যা ছাড়া, কোনো প্রশ্ন ছাড়া উত্তর দিবে। আল্লাহু আকবার। চেয়ারম্যান আইস্যে দে হযরত বোয়ালি শাহ হুজুর রহমতুল্লাহ আলাইহির হাছে দোয়া লইবল্লা, চেয়ারম্যান ইতে আইয়ে দে। ইবা আইয়েরে বই ন তোঁয়ারে। এই বেটা, চেয়ারম্যানি চঅস নে ফরান চঅস, চেয়ারম্যানি চঅস নে ফরান চঅস, চেয়ারম্যানি চঅস নে জান চঅস। ঘুরতে ঘুরতে থাকি। তারপর দিন ভোট অইয়ে, 2-3 দিন পরে বুড়ন কিন্তু রাগ করতে এজেন্ট তো ন দে, হুজুর দখল করে গেছে। চেয়ারম্যান বইয়ে, ইবারে মাইনষে লই যাইয়ে, ফুলর মালা টালা দিয়ে, একবারে নাক পর্যন্ত লই গিয়ে, ফুলর মালা টালা দিয়ে যাইবার সময়, ওই তারা উৎপাতি আছিল যে, বিরোধী দলর মানুষ, শেষ করে মারি দিয়ে। হুজুরর হাছে দুঁরি এরে তার মধ্যে, হুজুর, চেয়ারম্যানে কেমন যায়, কেমন হন, তারা প্রতিদ্বন্দ্বিতা ন করি। আর উগ্গো যিবা চেয়ারম্যানে গিয়ে ইবারে গুলি গুলি মারি ফেলাইয়ে। এই বেটা, তোর উঅর আইস্যে দিন ইতার উঅর গিয়ে দে, তোর উঅর আইস্যে দিন ইতার উঅর গিয়ে দে। কলন্দর হর চে গুয়দ دیده گوید। আল্লাহর ওলি কথা দিয়ে তো। আচ্ছা। মানুষ কোন জায়গা পড়ে? আঁরা তো কাগজর উজুর করে লিখি। صداقت چھپ نہیں سکتی بناوٹ کے اصولوں سے، صداقت چھپ نہیں سکتی بناوٹ کے اصولوں سے، کہ خوشبو آ نہیں سکتی کبھی کاغذ کے پھولوں سے۔ বানাওয়াটি গরিয়েরে সত্য হনকিয়ে গোফন গরি ন ফারিবো। আর কাগজর ফুলত্তুন হনদিন সুঘরান বাইর ন অইবো, দেইতে সুন্দর লাগে। আঁরা তো হতার মানুষ, আল্লাহর ওলি অকল লেখার মানুষ। আল্লাহওয়ালা সিনাল্লো সিনা হনো কথা লাগাই দিতে বানাইছো। এই সমস্ত বৈঠকর মধ্যে বইতে শুরু হইতে শেষ পর্যন্ত এমন একখান টাইম আছে, এমন একখান সময় আছে, আল্লাহ তাআলার নুরানি কানেকশন যেঁত্তে জারি অইবো, আল্লাহ তাআলার ওই নুরানি কানেকশন ইয়ান তোঁয়ারে টানি লই ফেলাইবো। القرآن حبل الله المتين। কোরআন শরীফ হইতে আল্লাহ তাআলার মজবুত রশি, আল্লাহ পর্যন্ত বন্দা পৌঁছিবল্লা। কোরআন ছাড়া হনো কিছু অয় নাই। অ দোস্ত, আল্লাহ তাআলার রহমত খুসুসি হনো টাইমর মধ্যে দিক্কেন নাজিল অই যায় গই। ওই টাইম ইয়ানত যদি অনে তাই ভাগ্যবান। যেভাবে হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রহমত দরবার শুনি বই যাইতো। না হয় নলই, মাঝে মাঝে বেহুঁশ অই যাইতো। মির্গি বিয়ারিম্মা বুলি বুঝিয়েরে মানুষ অলে জুতা মার দিতো। জুতা লইয়েরে, চামড়ার জুতা লই মারি দিতো, আরবর দস্তুর হিসাবে। হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু বল ন আছিল, মুখর মধ্যে শক্তি ন আছিল দে। আবার এতক্ষণ মির্গি বিয়ারাম নাই, চোঁয়াফিরা বিয়ারাম নাই, ন হাইতে ন হাইতে মানে শক্তি হারাই ফেলাইয়ে দে, মুখত্তুন মাত বাইর ন অর দে, সুবহানাল্লাহ। ইন গরি গিয়ে দে কিয়ল্লাই? রহমতে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবার শুনি রইয়ে। একদিন আতিক্কা আল্লাহর রসুল আইস্যে, আইয়েরে হদ্দে, আঁত্তুন কি লাগের হ? আল্লাহ তাআলা আঁরে এমন এক্কান সময় দিয়ে, যিয়ান আল্লাহর হাঁছে হইয়ুম, ইয়ান অনর কবুল অই যাইবো। হদ্দে, আল্লাহর রসুল, অনত্তুন যেদুন হাদিস আঁই ফুন্নি, উন যেন আঁত্তুন মনত থাকে, সামনে যেদুন হাদিস অনত্তুন ফুইন্যুম, ইন যেন আঁত্তুন মনত থাকে, এ জিনিসটান চাই। হদ্দে, তুঁই রুমাল এলাই দিও, রুমাল্লান মনত বিছাই দিও। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সিনায়ে মুবারকত্তুন তিন্নো ফোঁচা এন গরি গরি ফেলাইয়ে, হদ্দে, ইয়ান তোঁয়ার সিনার লগে লাগাই দিও, আর উগ্গা তৈলা দিয়ে, এই তৈলা ইবার ভিতরে খাজুর রান হইতো লই লই গরি হাইতো দে। এরপর আরেকজন আইস্যে, হদ্দে, কাম শেষ অই গিয়ে, বিশেষ টাইম ইবা গিয়ে গই, এতল্লা আঁরা ফরিন্না ফঅলরে হইদে সবকত গরা দিন ন তাইবা, ওয়াজ ফুনইন্নরে হইদে শুরু অইতে শেষ পর্যন্ত ইক্কে ইক্কে তাই দিন ন তাইবা, প্রধান বক্তা ফোঁয়াত্তে বইবো চাই ন তাইবা। বউত সময় মানুষ হালিয়া ডাক্তর ফারার ফোনর মধ্যে আছে দে, ইতার গাঁডার দুয়ার হালিয়া ডাক্তরত্তুন বিয়ারাম ভালা অয়। ডাহারে TVS, FRCS এর এডে ফেল অয়। হ্যাঁ, আঁরার এডে অনর আইন হাসাদি, আলী কদম লামা, থানচি রুমা, সাইকনছড়ি, বান্দরবন, এই সমস্ত জাগার মধ্যে জরুরি মন্তর ইতারা এডিয়ার একবারে হনো মানে সাধারণ ফার্মেসির যুন নাকি ওষুধ বিয়ারি উনো অনরে ম্যালেরিয়ার ডোজ দিবো। হদ্দে, পরীক্ষা করবেন না? না, না, কি পরীক্ষা? এটা জরুরি ম্যালেরিয়া ছাড়া না ওটা। এডে আলীকদম, লামা, থানচি, রুমা, এই সমস্ত জাগাত, পার্বত্য এলাকাত জরুরি অইলে ম্যালেরিয়া ছাড়া ন উডে, ইবার পরীক্ষা ন লয়। আর আঁরার এডে যদি চিকিৎসা, বড় ডাক্তরে হইলে হানত লাগালে দি, যাবো না হোক, নাক পরীক্ষা গরো, কান পরীক্ষা গরো, পেট পরীক্ষা গরো, হাত পরীক্ষা গরো, লেফট পরীক্ষা গরো, পেটর পরীক্ষা গরো, কানে ইতার 28,000 টেঁয়া খরচ গরি ফেলে, চিকিৎসা শুরু অইবার আগে বউত রুগী মারা গিয়ে আছে। কারণ বিয়ারাম ধইন্যে আনের দে। এতল্লাই নিজর এরিয়া যুন ডাক্তর আছে, জুমাবারর ওয়াজর মধ্যে, খুতবার মধ্যে বউত দরকারি হতা কই ফেলা। তুঁই স্থানীয় মানুষ দে, এডে ন যর, ইবার হতা, ইবার হতা ন হুনর, তইলে কেন গরি ফারিবা? এতল্লাই দোস্ত, মুরব্বি অল, যে হনো আলেম ওলামা অলে হতা হইবো কোরআন হাদিসত্তুন, ইন ফুনিবল্লাই বুলিয়েরে এক মনে ধিয়ানে, একাগ্র চিত্তে নিজরে নিজে অনর কোরবান গরি দিবা, নিজরে নিজে কোরবান গরি দিবা। তহন কি অইবো? ইনশাআল্লাহ আঁরার বেশা বেশি কি অইবো? ফায়দা অইবো। আল্লাহ তাআলা ফরমাদ্দে, রহমতে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সম্পর্কে, وما أرسلناك إلا رحمة للعالمين। সারা জাহান, শুধু মানুষ ন, তামাম সৃষ্টি জগতল্লাই আল্লাহ পাকে রহমত বানাইয়েরে ফাটাইয়ে। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, আঁরে কিয়ল্লা ফাটাইয়ে আল্লাহ? إنما بعثت لأتمم مكارم الأخلاق। মানুষ অলরে মাকারিম আখলাক, সৎ চরিত্রবান বানাইবল্লাই, মানুষ অলরে মনুষ্যতার শিক্ষা দিবল্লাই, মানবতার শিক্ষা দিবল্লাই, মানুষরে মানুষ বানাইবল্লাই। হয়তো মানুষ মানুষ নাই না, আবার মানুষ, হয়তো মানুষ, মাইনষর সুরত আছে, সিরত নাই। মানুষর ভিতরে মানুষর সিরত ফয়দা গরিবল্লাই, মানুষর शकল সুরত এত আছে, মানুষর ভিতরে যেত্তে যে যুগর মধ্যে যেদ্দুর যোগ্যতা, যেদ্দুর তারত্তুন আমার কিনা হয়, কাবিলিয়ত অর্জন গরা হয়, এই বুঝছি। কিন্তু আইয়ামে জাহিলিয়তর মধ্যে মনুষ্যতা ন আছিল। হ্যাঁ, ফোয়া আছিল ছা, ফোয়া ফোয়া ন ছা। আল্লাহ শিক্ষা দেদ্দে আঁরারে, আল্লাহত্তুন ফোয়া খুঁজিবল্লাই। ইব্রাহিম আলাইহিস সালামে এই কোরবানি গইজ্জে দে, ইব্রাহিম আলাইহিস সালাম আল্লাহত্তুন ফোয়া খুঁইজ্জে, কি ফোয়া? একটা ফোয়া। رب هب لي من الصالحين। জকরিয়া আলাইহিস সালাম আল্লাহর হাঁছে ফোয়া খুঁইজ্জে, هنالك دعا زكريا ربه قال رب هب لي من لدنك ذرية طيبة إنك سميع الدعاء. জকরিয়া আলাইহিস সালাম আল্লাহত্তুন নেককার ফোয়া চাইয়ে। চাইয়ে দে আল্লাহত্তুন আবার নেককার। ইব্রাহিম আলাইহিস সালাম আল্লাহত্তুন চাইয়ে। জকরিয়া আলাইহিস সালাম আনসিজনে চাইয়ে। 120 বছর বয়স, বউর বয়স 99, আনসিজনে চাইয়ে, আল্লাহ দিয়ে, আল্লাহত্তুন চাইলে পায়। ইয়া আঁরা ফোয়া চাইতে সেন্টারত যাইয়েরে, আমার একটা দরকার, চেক গরি তো চশমা, বিভিন্ন জাগার মধ্যে লেংটা ফরিয়েরে যাইয়েরে ফোয়া। না, আল্লাহর বারোয়ান ইবাদুর রহমান, আল্লাহর গোলাম, আল্লাহর বান্দা অনর পরিচয় দিয়ে দে রে, একখান পরিচয় দিয়ে দে। الذين يقولون ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. যারা আল্লাহর হাছে নেককার ফোয়া খোঁজে, আল্লাহ আঁরে, আঁর জুররিয়াত, আঁর আজওয়াজ, বিবি এবং ফোয়াছা নাতি ফুতির মাধ্যমে নেককার সন্তান দান গরো, উনরে আল্লাহওয়ালা মুত্তাকি অলর নেতা বানাই দিও, ইমাম বানাই দিও। নেতৃত্ব অন্য বিষয়ে তখন জায়েজ নাই, কিন্তু দ্বীনর ব্যাপারে আল্লাহ আঁরে জমানার আমার মুহাদ্দিসে আজম বানাই দিও, তাহাজ্জুদ ফরিন্নার ইমাম বানাই দিও, এশরাক ফরিন্নার ইমাম বানাই দিও, আওয়াবিন ফরিন্না অলর ইমাম বানাই দিও, আল্লাহ আঁরে তেলাওয়াত গরিন্না অলর ইমাম বানাই দিও, আল্লাহ আঁরে এরে হইন্না দান খয়রাত গরিন্না অলর ইমাম বানাই দিও। ইন চাইতে, ইন চাইতে হক তো এরে। ইবা আল্লাহর বান্দা অলর এক দোয়া। মোহতারাম হাজিরিন, আঁরা এই নিজর আত্মারে এন আঁরার অদর দিয়ে দি, আঁরার মানুষ কি দিয়ে বানাই ফেললা? আল্লাহ ফাটাইয়ে দে রসুলরে, আল্লাহ কিয়ল্লা ফাটাইয়ে কই? هو الذي بعث في الأميين رسولا। 1 মিনিটর ভিতরে শেষ গরি দিন হযরত, আঁরার আজিয়া আখেরি বয়ান গরিন্না হযরত মাওলানা আব্দুর রহমান জামি হাফিজাহুল্লাহ বহুত জরুরি এবং সুন্দর যুক্তিসঙ্গত বয়ান গরে এবং অনরা মুগ্ধ অইবান, আঁরা উপকৃত অইয়ুম। তো আর 1 মিনিট সময় আছে, ইবা শেষ গরি দিই। আল্লাহ তাআলা নবীরে কি কারণে, কি উদ্দেশ্যে ফাটাইয়ে, এনে আয়াতত কইয়ে। 1 নম্বর হাম يتلو عليهم آياته, তেলাওয়াত কোরআন। তাইলে মানুষ হেদায়েত প্রাপ্ত অইবল্লাই 1 নম্বর উসিলা অইলদে কোরআন তেলাওয়াতর ব্যবস্থা। মানে বুঝানো হরিব। কোরআন তেলাওয়াত গইল্লে কোরআন আল্লাহ দিলে বান্দায়, বহুত মানুষ এনে কোরআন শরীফ শুনি শুনি হেদায়েত অইবো, বহুত ডিফারেন্স আছে এই বুঝতে। ويزكيهم, তাজকিয়ায়ে নফস, আত্মশুদ্ধি। মানুষ অলর অন্তররে শিরিকত্তুন, বেদাতত্তুন, হাসদত্তুন, বুগজত্তুন, রিয়াত্তুন, দুশমনিত্তুন, পরনিন্দা, আর একজনর মিথ্যা মামলা দিতে মনে হয়, মাধ্যমর কি নাম হয়, মিছা সাক্ষী দিতে মনে হয়, ইন তিন বেগ্গিনত্তুন, মাইনষর গাছর সোয়ারি দিয়ে চুর গইত্তে মনে হয়, নাইক্কর চুর গইত্তে মনে হয়, বাকি মোড়াত্তুন বাকি তমুক মোড়াত্তুন তমুক চুর গইত্তে মনে হয়, গরুত্তুন মাছ চুর গইত্তে মনে হয়, ইন দেখি বেয়ারাম। এই বেয়ারামত্তুন আঁরা ভালা কেন অইয়ুম? হন ওষুধ পাইলে হন ট্যাবলেট, হন ক্যাপসুল, হয়তো পৃথিবীত হন ক্যাপসুল নাই, হন ট্যাবলেট নাই, হয়তো হন হুজুরর হাছে ঝাড়া ফুঁয়া গইল্লে ভালা অইবো, হন হুজুরর ঝাড়া ফুঁয়া ভালা ন অইবো। কি দিলে ভালা অইবো? তাজকিয়ায়ে নফসর মাধ্যমে, আত্মশুদ্ধির মাধ্যমে, আল্লাহওয়ালা অলর সিনার লয় যোগাযোগ গরি, জিকির আজকারর মাধ্যমে। হদে, আর এতল্লা আঁরার শায়েখ অলে হযরত শাইখুল ইসলাম আল্লামা শফি সাহেব হুজুর এবং হযরত মাওলানা আব্দুল আজিজ সাহেব হুজুর রহমতুল্লাহি আলাইহি, আঁরার শাইখুল হাদিস, হযরত আইসা হুজুর হরে তারা নিকে রুজু করছি, তে আঁরার হয়তো বা জিকিরর হতা হই। তে এই জিকিরর মাধ্যমে হইলে তিন তসবিহ বেতন পাঁচ ওয়াক্তর পরে তসবিহ ফাতেমি, ছয় তসবিহ সকাল বিকাল, সুবহানাল্লাহ, সুবহানাল্লাহ 100 বার, আলহামদুলিল্লাহ 100 বার, লা ইলাহা ইল্লাল্লাহ 100 বার, আল্লাহু আকবার 100 বার, দরুদ শরীফ 100 বার, ইস্তেগফার 100 বার। 100 বার যদি আল্লাহর হাছে গুনাহ মাফ চায়, আল্লাহ মাফ চায়, আল্লাহ মাফ চায়। উগ্গা বাবার হাছে ফোয়ায় দোষ গইল্লো, 2-3 বার যাইয়ে যদি একটা বেড়া কাঁদে, "আব্বা, আমি ভুল গইজ্জি, মাফ গরি দেও, আল্লাহ, আব্বা, ভুল গইজ্জি, মাফ গরি।" 2-3 বার হই ন তো অইবো বাফে, কলিজার লো বেড়াই ধরি হু, ন বুঝস দেরি হই। তুঁই হাঁদিবার আগে তোমার বাফ হাঁদে, তুঁই হাঁদিবার আগে তোমার মা হাঁদে। আল্লাহ ইয়ার তোমরার বেশি দয়ালু। এরকম সকালে এবং বিকালে। ইয়ার পরে আল্লাহ যারারে তৌফিক দিয়ে, 12 তসবিহ জিকির, লা ইলাহা ইল্লাল্লাহ 200 বার, মাঝে মাঝে মুহাম্মাদুর রাসূলুল্লাহ, ইল্লাল্লাহ 400 বার, মাঝে মাঝে সাইয়্যিদুনা মাওলানা মুহাম্মাদুর রাসূলুল্লাহ। এরপরে কলব পরিষ্কার অইয়ে, লা ইলাহা ইল্লাল্লাহ, বাম ডাহর দুধর দুই উঁর নিচে কলবর জাগা, আর রুহর জাগা অইলদে ডান পাশর দুধর দুই উঁর বা তিন উঁর নিচে। তইলে এই কলবর ভিতরে বেয়ারাম বেগ্গিন জামাত বান্ধি বই রইয়ে। ইনর মধ্যে হইলে সাবন লাগাইলাম। আঁরা যেন হাছা বা হরান গরি ভিজাই সাবন লাগাই। লা ইলাহা, লা দিয়েরে বেগ্গিন ফেলাই দিলাম। ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ইল্লাল্লাহ, মাঝে মুহাম্মদ, ইয়ান হই করে আমি নবী। এনে আঁর হইতে দি, রাতের মিট দেরি হইতে না হইতে দি। ইয়ান হইতে না দিবে না, জিকির করে হইতে না দিবে না, কে দিবে আল্লাহ। ইবা কি এনে মিনিটের ভিতরে আব্দুর রহমান জামি সাহেবর টাইম বেগিন যাবে দিন। আঁর হকসা বাজার তো আসবে, আঁর তো আর হাজত তো আসবে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আঁর টেঙা ফেলে আসার পরে, ইন আগর দিন বেগিন খাই ফেলে, ইয়ান 11টা আই দোয়া দিবে। তারপরে ইল্লাল্লাহ, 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 মাঝে মাঝে সাইয়্যিদুনা মাওলানা মুহাম্মাদুর রাসূলুল্লাহ। 400 বার। সিনা এখন দুধর মতো পরিষ্কার অইয়ে। এরপর আল্লাহর মারফতর জাগা দেওয়া। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু হাজিরি, আল্লাহু নাজিরি, আল্লাহু শাহিদি, আল্লাহু মাই। ভাই, এই চাইরখান জিনিস যদি খেয়াল করো, আল্লাহ সামনে হাজির আছে, আল্লাহ বেগিন দেখের, আল্লাহ আমার সাক্ষী আছে, আল্লাহ তোমার আছে, আল্লাহর নাফরমানি কেনগরি গরিবা? 600 বার, ইবারে হত 1200। এরপরে রিজার্ভ ট্যাঙ্কি, আল্লাহ, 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 আল্লাহ। অল্প দিন ঘুরিছ, আল্লাহ, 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 ইনশাআল্লাহ। আল্লাহ রসুলর সুন্নত মতন চলানি আসান অই যাইবো। অনর জিন্দেগি, অনর খুশগোয়ার অইবো। আল্লাহ পাক তৌফিক দোক। একখানা দেরি দিয়ে আমরা মাফ করে দিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।